เสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะตา เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สระเกล้าดำหัวพระสงฆ์ ครูบาอาจ๋ารย์ พระนักเผยแผ่ จ๋ำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือต๋ามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนการเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขตี้บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติมโทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสระเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ วันนี้ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านตังหลายได้ทำมาในอดีต และก่ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ปู่ย่าต๋ายาย ลูกเต้าหลานเหลนทุกคน หื้อได้มีความสุขก๋ายและสุขใจ๋ นานแสนนานแด่เทอญ วันนี้ตุ๊ลุงก็มาปะมาปบ มาอู้มาจ๋ากับต้านตังหลาย ผู้ฟังตังหลาย เหมือนกับทุกวันทุกวัน ตี้เกยได้บำเพ็ญมา ได้ประกาศธรรม โบราณเปิ้นว่า เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคลกับบ้านกับเมือง โดยเฉพาะผู้ตี้นับถือพระพุทธศาสนา ก๊องก๋องดังสนั่นปั่นปื้น แสดงว่าบ้านเมืองอยู่เย็นเป๋นสุข มีก๋านทำบุญทำตานอยู่บ่ขาด เสียงมองต่ำเข้า แสดงว่าข้าวยังอยู่ในเหลาหลองอยู่ มีข้าวหื้อต่ำอยู่ เสียงตุ๊เจ้าประกาศธรรม แสดงว่าตุ๊เจ้าอยู่ในวัดในวา ยังประกาศธรรมกำสอน ยังหื้อความฮู้กับศรัทธานาบุญตังหลาย ตี้โบราณเปิ้นว่า เลี้ยงไก่ไก่บ่ขัน หมายความว่าใส่บาตรญาติปกตึงวันตึงวัน หื้อตุ๊เจ้า แล้วบ่ประกาศธรรมสักกำ อันนี้เป๋นเสียงมงคล เลี้ยงไก่ไก่ยังขันอยู่ เป๋นต้น ต่อไปขอเจิญปี้เจิญน้องตังหลาย ไหว้พระ ไหว้พระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลก่อนเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อะนุตตะโร ปุริสะ ธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้ดำเนินรายการต๋ามตี้เกยปฏิบัติมาทุกวันทุกวัน เพราะว่ามีป้อออกแม่ออกศรัทธาได้โทรศัพท์มาบอกว่า ขอหื้อดำเนินรายการนี้ต่อไปเรื่อยๆ หื้อสุขภาพตุ๊ลุงได้ดีขึ้นหายขึ้น ก็เหมือนกับว่าเป๋นปอนของจากสวรรค์ อาก๋านป่วยตังหลายก็ดีขึ้นมา ดีขึ้นมา และมีก๋ำลังจิตก๋ำลังใจ๋ตี้จะมอบความฮู้ต่างๆ หื้อแก่คนตังหลายฟัง เกยได้ศึกษาเล่าเรียนมาจาใดก็นำมาเสนอเต้าอั้น มันแปลกอยู่อย่างนึ่ง ป้อออกแม่ออก มันเป๋นธรรมชาติ คนคนเดียวหื้อกับคนหลายคนนี่ ก๋ำลังมันน้อย คือคนจะได้ฮับประโยชน์นี่น้อย คนคนเดียวหื้อกับคนหลายคนนี่ เหมือนกับป้อกับแม่เลี้ยงลูกเลี้ยงเต้าเนี่ย บางทีก็โดนลูกด่าก็มี ลูกละขว้างก็มี ผลประโยชน์มันน้อย แต่อย่างใดก็ต๋าม ก๋านหื้อธรรมะนี้เป๋นก๋านตานอย่างนึ่ง เรียกว่าธรรมตาน ได้มีหลายคนเกยโทรศัพท์มาว่าใจ๋เย็นขึ้น ใจ๋ดีขึ้น เป๋นพยาธิตังจิตตังใจ๋ก็ห่อมหายมายแควนขึ้น ถึงจะได้มอกคนสองคนตุ๊ลุงก็ปอใจ๋แล้ว แต่มันตรงกั๋นข้าม คนหลายคนหื้อคนคนเดียวนี่ มีผลประโยชน์นัก มีบุญคุณ นัก คนคนเดียวหื้อหลายคนนี่บุญคุณบ่นัก อานิสงส์บ่นัก แต่คนหลายคนหื้อคนคนเดียวนี่อานิสงส์นัก เหมือนกับลูกหลายๆ คนปิ๊กมาเลี้ยงป้อ มาปิ๊กมาเลี้ยงแม่ เปิ้นอวดเปิ้นอ้างว่าลูกของหมู่นี้ดีกู้คน ปิ๊กมาใจ๋ใส่ป้อ ปิ๊กมาใจ๋ใส่แม่ บ่ว่าลูกแม่ญิง บ่ลูกป้อจาย อันนี้ลองกึ๊ดใจ๋ก่อเน่อ แล้วเวลาฟังนี่แถมอย่างนึ่ง เป๋นคติเตื๋อนใจ๋นะ นึ่ง คนหลายคนหื้อคนคนเดียว มีอานิสงส์น้อย มีอานิสงส์นัก คนคนเดียวหื้อคนหลายคนนี่มีอานิสงส์น้อย เลี้ยงลูกเป๋นเก้าคน 10 คน จ๋นในใหญ่หน้าก้าบานมา ใค่มีใผอวดใผอ้าง ถ้าลูกหลายคนมาเลี้ยงป้อเลี้ยงแม่นี่มีคนอวดคนอ้าง อันนี้เป๋นคติเตื๋อนใจ๋เน่อ บ่ใจ้ฟังบ่ดายนะ สอง เวลาฟังเนี่ยอย่าไปทำเหมือนน้ำเต็มแก้ว น้ำเต็มแก้วนี่คืออย่างใด มันเต็มไปเหียแล้ว เอาน้ำใหม่มาใส่ มันปะไปเหียหมด มันล้นไปเหียหมด เวลาฟังนี่หื้อทำตั๋วเหมือนน้ำอยู่ น้ำแห้งก็ได้ น้ำอยู่เกิ่งแก้วก็ได้ น้ำใหม่มาแท่งมันจะได้ฮับน้ำใหม่ตวยแถม ถ้าเฮาทำตั๋วเป๋นน้ำเต็มแก้วนี่มันจะฟะไปเหียหมด มันน้ำใหม่จะบ่เข้ามา เหลือก้าน้ำเก่า เวลาฟังนี่จะไปทำตั๋วเหมือนน้ำเต็มแก้ว น้ำใหม่มามันจะบ่ได้ฮับ อันนี้ฝากไว้เป๋นคติเตื๋อนใจ๋เน่อ ฟังไปเรื่อยๆ เต๊อะ เถิงได้กำฮู้มานักๆ ขึ้น นักขึ้น เน่อ หื้อคนคนเดียวหื้อคนหลายคนนี่อานิสงส์น้อย คนหลายคนหื้อคนคนเดียวนี่อานิสงส์นัก ก๋านฟังนี่จะไปทำตั๋วเหมือนน้ำเต็มแก้ว เพราะน้ำใหม่มามันจะบ่ได้ฮับ ถ้าได้ฮับก็เป๋นน้ำตี้เป๋นสี อาจจะได้ฮับคือดำๆ ของตี้บ่ดีบ่ดัก น้ำตี้บริสุทธิ์สะอาดนี่มันจะบ่เข้า เพราะว่ามันจะฟะไปเหีย มันจะล้นไปเหีย วันนี้จะเอากำปะเก่ามาเล่าหื้อปี้น้องตังหลายฟังเป๋นคติเตื๋อนใจ๋ กำสุภาษิตเปิ้นว่า เปิ้นบ่ถาม อย่าไปฟั่งกล่าว เปิ้นบ่ป่าว อย่าฟั่งไป เปิ้นบ่ถาม อย่าไปฟั่งกล่าว เปิ้นบ่ป่าว อย่าไปฟั่งไป คือหมายความว่า ทำความดีแล้วจะบ่ได้ดี เปิ้นบ่ถาม เปิ้นไปบอกหื้อเปิ้นเหียก่อน เปิ้นจะยินดีฟังฮู้ บ่ยินดีฟังฮู้ เหมือนกับเฮาสอบ สอบอะหยังก็จ้างเต๊อะ ถ้าเปิ้นโจทย์มาบอกว่า 2 บวก 2 เป๋นเท่าไหร่ อันนี้ก็ก้อยตอบเปิ้น เป๋น 4 เปิ้นบ่ถามนี่ไปตอบเปิ้น เป๋น 4 เป๋น 4 ใผบ่ยินดีตวย มันเป๋นความจริงแต๊ เรื่องนี้ตุ๊ลุงเกยพิสูจน์มาแล้ว บางคนอยู่ตวยกั๋นสามคน เปิ้นถามคนคนนึ่ง แล้วแถมคนนึ่งฟั่งตอบแตน เปิ้นจะปอใจ๋ฮู้ บ่ปอใจ๋บ่ฮู้ เปิ้นถามนาย ก นาย ข ตอบแตน เปิ้นถามแม่แก้ว แม่คำตอบแตน อันเนี้ยเปิ้นว่าเปิ้นบ่ถาม จะไปฟั่งกล่าว ถ้าเปิ้นเบนหน้ามาตางเฮาถามเฮา ก้อยตอบ มันจะประสบผลสำเร็จเป๋นอย่างดี อย่างเตะฟุตบอลเข้าโกล เตะแล้วมันบ่เข้าสักกำ แป๊ดไปตี้อื่นเหีย มันก็เป๋นตี้น่าเสียอกเสียใจ๋ เปิ้นจะอู้กับเฮาบ่อู้กับเฮาบ่ฮู้ คือจ๋ำไว้เน่อ ใผก็จ้างเต๊อะ วัดนี้มีตุ๊เจ้ากี่ต๋น เปิ้นถามตุ๊เจ้าปู๊น ป้อออกฟั่งตอบแตนเหีย แม่ออกฟั่งตอบแตนเหีย ป้ามีลูกกี่คน น้องของป้าฟั่งตอบเหีย มีสามคนสองคน อันนี้มันบ่เต๋มใจ๋ จะไปฟั่งกล่าว ฟั่งอู้เตื้อ เปิ้นเบนหน้ามาตางเฮาเมื่อใดก็ก้อยอู้เมื่ออั้น อันนี้เป๋นนิสัย เป๋นนิสัยตวย เป๋นมารยาทของคนตางปื๊นบ้านปื๊นเมืองเฮาตวย เปิ้นบ่ถามจะฟั่งกล่าว เปิ้นบ่ป่าวจะไปฟั่งไป ป่าวนี่ก็คือประกาศนะ ป่าวเอิ้นอะหยังหมู่เนี้ย เปิ้นฮ้องไปประชุมเน่อ ก็ก้อยไป เปิ้นยังบ่ป่าวเตื้อ เปิ้นยังบ่ฮ้องเตื้อ เปิ้นยังบ่ประกาศเตื้อ ล่นไปเตื้อเปิ้น เสียเวลา เปิ้นบ่นิมนต์ตั๋วเก่า เนี่ย มีหลายหลายละ เดี๋ยวนี้เปิ้นว่านิมนต์จ๋ำเพาะเจาะจง เนี่ย เฮาบ่ไปสักกำ ใจ๊หื้อลูกศิษย์ไปเหีย มันบ่ม่วนใจ๋ เปิ้นใค่ได้ตั๋วคนคนนั้น และคนนั้นไปแตนเหีย มีจั๊กหลายหลายละ ลองผ่อใบนิมนต์เหียก่อน ขอนิมนต์จ๋ำเพาะเจาะจง ถ้า ถ้าขัดข้องประการใดก็ให้โทรศัพท์มา เปิ้นจะว่าอย่างอี้ เฮาก็ไปโทรศัพท์ไปบอกหื้อเปิ้นเหีย บ่ได้ไปเน่อ เนี่ย ถ้าว่า โอ้ ใผก็ได้ เอามาเต๊อะ อันนี้ก็ยังแควนหน้อย ตั๋วต้านบ่ได้ก็เอาคนอื่นก็ได้ ยังแควนหน้อย หรือว่าใบนิมนต์มันบอกว่า ถ้าท่านขัดข้องจริงๆ ไม่สามารถมาได้ จัดตัวแทนมาก็ได้ อันนี้ได้ อันนี้เปิ้นบ่ป่าวล่นไป มีหลายวัดหลายวาเกยทะเลาะเบาะแว้งกั๋น เตื้อเปิ้นมานิมนต์ บ่เอาหนังสือ บ่เอาใบนิมนต์หื้อเจ้าอาวาสสักกำ แล้วตั๋วเก็บไว้เหีย แล้วก็ไปแตนเจ้าอาวาส แล้วไปบอกตี้นิมนต์ปู๊นบอกว่า ถ้าเจ้าอาวาสบ่อยู่ เปิ้นใจ๊หื้อผมมา เปื้อฮู้กั๋นมาลุน บ่ใจ๊หยังสักอย่าง หมู่นี้เป๋นต้น อันนี้เป๋นมารยาท สุภาษิตนี้ขอฝากขอฝังไว้กับปี้กับน้องตังหลาย ไว้นำไปพินิจพิจารณา แล้วก็ไปฟั่งอู้แตนเปิ้นเต๊อะ เปิ้นเบนหน้ามาหาตั๋วเมื่อใดก็ก้อยอู้แตนเมื่ออั้น บ่เบนหน้ามาหาตั๋วก็เปิ้นถามกั๋น เขาจะตอบบ่ตอบเป๋นเรื่องของเขา ไปฟั่งฟ้าวลำไป เปิ้นบ่ชอบอู้กั๋นซื่อๆ ถ้าเปิ้นต๋าเฮา เฮาใค่อู้กับคนนึ่ง คนอื่น คนนึ่งอู้แตนเหีย ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอ เข้มข้นตึงวันตึงวันเน่อ ขอหื้อปากั๋นฟัง บ่าเดี่ยวนี้จะได้นำเอากำว่าคุณสมบัติของผู้เป๋นหัวหน้า ของผู้นำ ผู้เป๋นหัวหน้า จะเป๋นป้อเฮือนก็จ้าง จะเป๋นแก่บ้านก็จ้าง เป๋นแคว่นก็จ้าง เป๋น อบต. ก็จ้าง ประธาน อบต. ก็จ้าง เป๋นรองประธานก็จ้าง เป๋นนายกก็จ้าง เป๋นหัวหน้าคนนี่เต๊อะ เป๋นผู้นำคน ผู้นำคนนี้จะต้องมีคุณสมบัติ ถ้าบ่มีหื้อเร่งทำเหีย จะเป๋นใผก็ต๋ามเต๊อะ เป๋นครู นอกจากเป๋นครูสอนนักเรียนแล้ว ต้องเป๋นผู้ใหญ่ อาจ๋ารย์ใหญ่ หรือผู้อำนวยการ ตึงหมดเนี่ยจะต้องมีคุณธรรมหกอย่าง ดังตี้จะนำมาเสนอหื้อปี้น้องตังหลายฟัง นึ่ง มีความอดทน ผู้นำนี่นะ จะต้องเป๋นคนอดทน สอง มีความตื่นตั๋ว สาม มีความขยัน สี่ มีความเอื้อเฟื้อเผื่อแผ่ ห้า มีความเอ็นดู หก มีความหวังดี เป๋นตุ๊หลวงเจ้าวัดก็จ้าง เป๋นปู่จ๋ารย์ นำศรัทธานำกิ๋นนำตานก็จ้าง ต้องประกอบด้วยคุณธรรมหมู่เนี้ย เป๋นป้อหอป้อเฮือน หัวหน้าครอบครัว นึ่ง ต้องมีความอดทน ตุ๊ลุงจะได้ขอเมตต๋าเวลาอธิบายหื้อต้านตังหลายได้ฟัง อดทนนี่เปิ้นขยายออกไปว่ามีอยู่สามอย่าง นึ่ง ทนลำบาก สอง ทนตรากตรำ สาม ทนต่อความเจ็บใจ๋ ความอดทนนี่นา ลำบากตรากตรำและเจ็บใจ๋ ทนลำบาก เพราะว่าเฮาเป๋นหัวหน้า ตื่นก็ต้องตื่นเจ๊าๆ บ่ตื่นก็จ๋ำเป๋นต้องตื่น เพราะเฮาเป๋นหัวหน้าคน ไปเป๋นครูก็เป๋นหัวหน้าคน เป๋นครูใหญ่ อาจ๋ารย์ใหญ่ ผู้อำนวยการ ไปโฮงเฮียนต้องไปเจ๊าๆ ตื่นเจ๊าๆ เป๋นป้อหอป้อเฮือน แม่หอแม่เฮือน ต้องทำเป๋นตั๋วอย่างหื้อลูกหื้อเต้าตื่นเจ๊า แล้วก็ฮ้องลูกลุกเจ๊าๆ อันเนี้ยคือลำบากหน่อย เป๋นเจ้าอาวาสตื่นขวาย ลำบาก เพราะว่าศรัทธาไปตานขันข้าว ตุ๊เจ้ายังบ่ลุกเตื้อ ไปบิณฑบาตก็ไปขวาย เป๋นหัวหน้าคนต้องลำบาก เยียะเวียกเยียะก๋านต้องเป๋นคนนำคน ขี้เยื่อเหี้ยเต๋มวัด เฮาลงมือเหียก่อน กวาดไปได้สักวาสองวากำเดียว ลูกศิษย์ลูกหาหันตึงต้นมาจ้วยละ เฮาบ่เยียะเหียก่อนบ่ได้ เป๋นครูบาอาจ๋ารย์กา เป๋นป้อก๊าแม่ก๊ากา เป๋นหัวหน้าคน เป๋นแก่ เป๋นแคว่นเนี่ย จัดสำคัญ บ่ลำบาก เยียะอย่างน้อยก็เดือดร้อน เดือดร้อน เดือดตุ๊กข์ เดือดยาก เพราะบ่ได้อยู่ได้ย้าง บ่ได้เยียะก๋านส่วนตั๋ว อันนั้นเป๋นหัวหน้าคนบ่ได้ละ ต้องฮู้จักตั๋วเก่าละ รีบลาเหียโวยๆ ถ้าบ่ลาเหียโวยๆ เขาจะเดินขบวนละ ไล่ละ อันนี้เป๋นข้อตี้นึ่งเน่อ เพราะเวลามันน้อย ตุ๊ลุงอธิบายอย่างนี้หื้อฟัง สอง ตรากตรำ ตรากตรำต่อก๋านต่องาน หลับดึกลุกเจ๊า ฮ้อนบ่ว่า หนาวบ่ว่า ฝนตก ฟ้าฮ้องบ่ว่า ตรากตรำ บ่เดือดบ่ร้อนหยัง ทนไปทนไป บ่บ่นบ่ว่าหยัง เป๋นแม่บ้านก็ตรากตรำ เป๋นป้อบ้านก็ตรากตรำ จะไปบ่น จะไปเดือด ถ้าบ่นถ้าเดือดแล้ว มันเอาไปใจ๊หนี้ มันระบายไปเหียแล้ว อดมื้อกิ๋นมื้อก็อดไป หื้อลูกได้ฮู้ได้หัน ขนาดของดีๆ นี่เอาหื้อลูกกิ๋นไปโฮงฮ่ำโฮงเฮียน ป้อแม่กิ๋นข้าวกับน้ำเมี่ยงปลาจ่อม กิ๋นไปละ ลูกได้กิ๋นดีๆ เมินเข้ามาเข้า ลูกถ้ามันลวกมา มันจะฮู้คนเดียวมัน เดือดร้อนเพราะสูเนี่ย ตุ๊กข์เพราะสูเนี่ย อะหยังหมู่นี้จะไปบ่นไปเดือด ต้องตรากตรำ ป้อแม่ถ้าเป๋นคนอย่างอี้ จื้อว่าเป๋นป้อแม่ตี้ดี เป๋นหัวหน้าคนตี้ดี เป๋นผู้นำคนตี้ดี หัวหน้าอะหยังก็จ้างเต๊อะ ต้องตรากตรำ จ๋ำลูกน้องเยียะก๋านแดดฮ้อนเพ็งเพ็ง หัวหน้าไปหลบอยู่ตี้ฮ่มเนี่ย อันเนี้ยมันขาดคุณสมบัติของผู้นำ เมื่อลูกน้องทำก๋านก๋างแดด ผู้นำก็ต้องอยู่ก๋างแดด อยู่บนเฮือน ตบมือจ๋ำเปิ้นไล่หมาว้อ หมาว้อเน่อ หมาว้อเน่อ ตั๋วบ่ไป อยู่บนเฮือนตบมือหื้อเปิ้นไล่ หื้อหมาว้อขบเปิ้น หื้อตั๋วเองปลอดภัย อันนี้จื้อว่าเป๋นผู้นำตี้ดีบ่ได้ ตั๋วต้องลงมือตวย หมาว้อเน่อ ไล่ตวย ก๋ำค้อนไล่ตวย ก๋ำค้อนไล่หมาว้อก็ไปก๋ำไม้อันเดียว ตอนก๋ำไม้อันเดียว ก่อนเอาขว้างมัน มันบ่มีค้อนละ อันเดียวมันล่นมาขบละ ไล่ละ หนีละ ต้องเอาสองอัน ก๋ำค้อนไล่หมาว้อ ต้องตรากตรำ แล้วอันสุดท้ายเรียกว่าทนต่อความเจ็บใจ๋ ได้ยินเสียงกระทบกระเทือนอย่างพ่อง อดเอา ทนเอา อย่างนายกบ่าเดี่ยวเนี่ย ทนต่อความเจ็บใจ๋ มีพ่อง มีพ่อง เปิ้นใส่ร้ายป้ายสี อดเอา บ่เยียะหื้อเรื่องเกิดขึ้น อดเผ็ดกิ๋นหวาน อดสารได้ซ้า กำบ่าเก่าเปิ้นว่าอย่างอั้น อันนี้เป๋นคุณสมบัติของผู้นำ ข้อตี้นึ่ง ข้อตี้สอง มีความตื่นตั๋ว ไปหันอะหยังตี้ไหน ตี้ไหน ตี้ไหน เอามาปรับปรุง มาแก้ไขในบ้านของเฮา เป๋นตุ๊หลวงอยู่วัด ปาศรัทธาไปกิ๋นไปตาน ศรัทธาจะได้ฮู้ได้หันเปิ้น แล้วเถิงเวลาเฮามีก็จะได้เยียะเหมือนเปิ้น เป๋นตุ๊หลวงเจ้าวัด นำศรัทธาไปปอยหลวงกา ไปงานต่างๆ กา ไปไหว้ปะสาพระบาทพระธาตุกา ศรัทธามันบ่ใจ้เหมือนกั๋นกู้คน บางคนว่า โอ้ ตุ๊เจ้า เอาอย่างอี้เนาะ เอาอย่างเปิ้นนะ ตี้เฮาไปหันนะ เปิ้นเยียะกั๋นอย่างใดเยียะ ตื่นตั๋วตลอดเวลา เวลามีก๋านมีงานหยังเยียะ ยามฮ้อนยามหยังเยียะ นิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์กา มาฉันเพลเยียะ บ้านอื่นบ้านไก๋เปิ้นแจกผ้าเย็นกั๋น ถวายหื้อแก่ตุ๊เจ้า มันฮ้อน มาแผวบ้านเฮาก็เยียะอย่างเปิ้น เนี่ย ตื่นตั๋ว อันนี้อย่างรากหญ้านะ อย่างอื่นๆ แถม ไปวัดไปวาเปิ้น โอ้ วัดเปิ้นปูตั๋วหนอนเต็มวัด หญ้ากงก็บ่ออก สะอาดสะอ้านดี ตุ๊ตั้งกวาด มาแผวบ้านศรัทธาก็ปากั๋น เอ้า ตุ๊เจ้า เฮาปูตั๋วหนอนอย่างเปิ้นเนาะ อี้เป๋นต้น ตื่นตั๋ว เฮาบ่ได้บอกหื้อเปิ้น แต่เปิ้นไปหัน ปาศรัทธาไปแอ่วไปแหวงหั้นน้อยนี่น้อย ตุ๊เจ้าไปเหียกั๋นนึ่ง ศรัทธาไปเหียกั๋นนึ่ง ก็จะบ่ฮู้เรื่องกั๋น ไปตวยกั๋นนั้นน่ะ อันนี้อู้เถิงศรัทธา อู้เถิงจาวบ้านเหมือนกั๋น ป้อหลวงก็ดี แก่บ้านก็ดี ก๋ำนันก็ดี แคว่นก็ดี ก็ต้องอย่างเงี้ย ตื่นตั๋วตลอดเวลา เปิ้นเยียะแล้วมันดี เฮาก็มาทำ ตื่นตั๋วตลอดเวลา อบต. ก็ต๋าม ไปหันเปิ้นเยียะ เปิ้นทำแล้วมันดี เอาไปทำต่อ จ๋นได้รางวัล ผู้นำในครอบครัวก็อย่างเดียวกั๋น เป๋นป้อบ้าน เป๋นแม่บ้าน เป๋นผู้นำแล้ว อะหยังตี้เฮาบ่มี เฮาก็ต้องตื่นตั๋ว อันบางรายนี่ตึงบ่ตื่นตั๋วหยังลูก ตึงผัวตึงเมีย พริกมีเฮือนเหนือ เขือมีเฮือนใต้ ผักแคบมีขอบฮั้ว บ่เซาะบ่แสวงหาหยังมาไว้ ตั้งแต่หม้อไหถลายปากขึ้นมา หม้อนึ่งไหข้าวเต๋าไฟก็ต้องมีไว้ ต้องตื่นตั๋วตลอดเวลา ครอบครัวใดถ้าบ่ตื่นตั๋วตื่นใจ๋อี้ มันก็อย่างอั้นตลอดเวลา สืบเหียลูกเหียเต้า บ่หันป้อหันแม่ ตังไฟนึ่งข้าวสักเตื้อ แก๋งสักเตื้อ ต๋ำน้ำพริกน้ำผงสักเตื้อ ก็ปะเยียะเหมือนกับป้อกับแม่ สืบไปสืบไป ไม่ต้องเป๋นอย่างอี้ ต้องตื่นตั๋ว อันนี้เป๋นข้อตี้สองนะ นึ่ง ต้องมีความอดทน สอง ต้องมีความตื่นตั๋ว ก๋านเซาะว่าหากิ๋นก็อย่างเดียวกั๋น ก๊าขายอย่างอี้มันบ่ตัน บ่ตันก็เอาอย่างใหม่แถม เยียะตื่นตั๋ว ต้องแข่ง ทำงานแข่งกับเวลา ไปจุกอยู่จันอยู่นี่บ่ตันสักเตื้อ อย่างในตางพระพุทธศาสนา ในวัดในวา อยู่อย่างใดก็อยู่อย่างอั้นน่ะ ปี๋แล้วจะใด ปี๋นี้ก็อย่างอั้นน่ะ บ่ตื่นตั๋วสักเตื้อ ค ความเจริญก็บ่เข้ามาสู่ในพระพุทธศาสนา ในวัดในวา ถ้าเฮาตื่นตั๋ว ตื่นใจ๋กั๋น จ้วยกั๋นทำ อย่างเวลาเนี้ย ตางจังหวัดเจียงใหม่ เจ้าคุณราชสิทธาจารย์ เจ้าอาวาสวัดพระธาตุดอยสุเทพ ทำกู้อย่างเผยแผ่ธรรมะ ตั้งสถานีวิทยุกระจายเสียง เอารายก๋านของตุ๊ลุงไปประกาศแถม ต่อๆ ไปแถม หื้อคนได้ใจ๊สถานีวิทยุได้ฟังตุ๊ลุงเกือบค่อยบ้านค่อยเมือง อันเนี้ยเป๋นก๋านตื่นตั๋ว บ่ใจ้ว่าฟัง ฟังบ่ดาย ฟังบ่ดาย ม่วน ม่วน ม่วนบ่ดาย คือฟังแล้วมันตื่นตั๋ว เนี่ยเป๋นหัวหน้าคนได้ เป๋นผู้นำคนได้ เป๋นอะหยังก็เป๋นได้ ตื่นตั๋วตลอดเวลา เอาบาลีมาสอน เอานักธรรมมาสอน เอาอภิธรรมมาสอน เอาศาสนาวันอาทิตย์มาสอน อยู่ใก้โฮงเฮียน โฮงเฮียนเปิด ไปสอนธรรมะหื้อนักเรียน วัน 10 นาที 20 นาที อันเนี้ยตื่นตั๋วตลอดเวลา จื้อว่าเป๋นผู้นำตี้ดี เปิ้นมาขอใจ๊สถานตี้กับวัดกับวา หื้อ จะเป๋นประชุมก็ได้ จะเป๋นตั้งโรงเรียน ก๋านศึกษานอกโรงเรียน อันนี้เรียกว่าตื่นตั๋วตลอดเวลา เป๋นข้อตี้สอง ข้อตี้สาม มีความขยัน มีความขยัน คือบ่อยู่บ่ดายอะ บ่อยู่บ่ดายอะ ไปหันเปิ้นแล้ว เปิ้นปลูกต้นไม้ต้นตอกกา ในบ้านในจองเปิ้นฮิเปิ้นหา ได้ตึงผัวตึงเมียกา ในบ้านในจองเปิ้นสะอาดสะอ้านกา บ่ขี้คร้าน อู้กั๋นง่ายๆ เต๊อะ บ่ขี้คร้าน ผ่อกอย ตื่นตั๋วโตย มีความขยันโตย อดทนก็มีหั้น ขยันก็มีหั้น ผู้นำต้องเป๋นคนอย่างเงี้ย เป๋นคนหมั่น ผู้นำขี้คร้านไปประชุมเหีย เปิ้นไปประชุมวัดก็บ่ไป หื้อเมียไปเหีย เปิ้นประชุมอำเภอก็บ่ไป หื้อผู้ช่วยไปเหีย เปิ้นไปประชุมหั้นประชุมนี่ หื้อสารวัตรไปเหีย เปิ้นประชุมนายก หื้อรองนายกไปเหีย เปิ้นประชุมประธาน หื้อรองประธานไปเหีย หมู่เนี้ยบ่ขยัน บ่ได้ฟัง มันบ่ตื่นตั๋ว มันบ่ได้ความฮู้ใหม่ๆ ขึ้นมา เปิ้นปาไปแอ่วตี้ไหน ไปทัศนศึกษา ก๋านไปทัศนศึกษาเนี่ย มันได้ผลประโยชน์นัก บ่ใจ้เอาไปละม่วน บางรายลองสังเกตผ่อเต๊อะ เปิ้นจวนไปแอ่วตางภาคใต้ ปิ๊กมาแผว อู้ก้าเล่นน้ำทะเลเหตุอันน่ะ หมู่อื่นไปผ่อแล้วบ่หันมาอู้ เปิ้นแป๋งอันนั้นแป๋งอันนี้มันงดงาม ปลูกต้นไม้ตัดเป๋นฮูปจ๊างพ่อง ฮูปอะหยังพ่อง อย่างเงี้ย บ่เอาไปผ่อ สวนหย่อมสวนเยิ่มนี่บ่จัดก๋านอย่างสักอย่าง อันเนี้ยบ่ขยัน ป้อออกแม่ออก ปี้น้องตังหลาย ลูกหลานตังหลาย ฟังเหียเต๊อะ หัวหน้าคนนี่จะต้องเป๋นคนอย่างเงี้ย มีด้วยกั๋นหกข้อด้วยกั๋น นึ่ง มีความอดทน สอง มีความตื่นตั๋ว สาม มีความขยัน มันถูกต้องหมดอะ สี่ มีความเอื้อเฟื้อเผื่อแผ่ ห้า มีความเอ็นดู หก มีความหวังดี อันเนี้ย มันจะต้องมีอยู่อย่างเงี้ย หัวหน้าคนใด หัวหน้าครอบครัวคนใด ตุ๊หลวงวัดใด เจ้าคณะตำบล ตำบลใด แก่บ้านแก่ใด แคว่นบ้านแคว่นใด บ่าเยียะต๋ามหลักธรรมหลักตี้ว่าเนี่ย บ่มีความอดทน บ่มีก๋านตื่นตั๋ว และบ่มีความขยันเนี่ย เสียเวลาเหียบ่ดาย 4 ปี๋ 5 ปี๋ เอาเวลาไปขว้างเหียบ่ดาย หื้อคนอื่นเป๋นยังจะดีกว่าเฮาเป๋น เป๋นตุ๊หลวง เป๋นเจ้าอาวาสก็อย่างเดียวกั๋น เป๋นครูก็เหมือนกั๋น เป๋นหมอก็เหมือนกั๋น หัวหน้าคนจะต้องเป๋นผู้นำคน จะต้องเป๋นคนอดทน ตื่นตั๋วตลอดเวลา ปรับปรุงสถานตี้หื้อมันน่าผ่อ น่าดี น่างาม เมื่อไหนๆ เฮาก็ตกลงปลงใจ๋เป๋นหัวหน้าคนแล้ว กู้อย่างมันตึงเป๋นมีหัวหน้าหมด มีนาย มีเป๋นผู้นำคน ธรรมชาติต่างๆ ก็มี บ่ว่านกหนูปูป๋า ลองสังเกตผ่อเต๊อะ ป๋าตั๋วใดถ้านำหมู่ ลูกน้องก็ตวยเป๋นหมู่ นกก็อย่างเดียวกั๋น ต้องมีหัวหน้า งัวต่างนี่ก็มีหัวหน้า เปิ้นฮ้องว่างัวนำ ควายนำฝูงก็มีหัวหน้า คนเฮานี่ก็ต้องมีหัวหน้า เมื่อตกลงปลงใจ๋ว่าจะเป๋นหัวหน้าคนแล้ว เป๋นป้อคนแม่คน เป๋นผัวกั๋นเมียกั๋นแล้ว จะต้อง มีคุณธรรมนะ บ่ใจ้นับได้นับเป๋น บ่ใจ้นับได้นับเอานะ จะเอาผัวฮะ จะเอาเมียฮะ เดี๋ยว บ่ใจ้นับได้นับเอา ต้องมีคุณธรรมเหียก่อน เพราะคนเฮานี้บ่ใจ้เหมือนสิงสารสัตว์ จะต้องเจริญรุ่งเรือง จะไปถอยลง คือมันเจริญรุ่งเรืองขึ้น มีวิธีใด เฮาตระหนักตางใด คล่องตางใด เป๋นตางใด จ้างตางใด เฮาก็ทำอันนั้น ตุ๊ลุง แต่ก่อนเปิ้นจั้งนิมนต์ไปหั้นไปนี่ แปดจังหวัดในภาคเหนือ และทุกอำเภอในภาคเหนือ ไปกู้ตี้กู้แห่ง พอมาเถิงเวลาเฒ่าแก่แล้ว มีใจ๋ใค่ประกาศธรรมะ เอาธรรมะมาเผยแผ่หื้อแก่ปี้น้องวงศาคณาญาติ พอดีลูกศิษย์ของตุ๊ลุงนี่เปิ้นก็เป๋นอกเป๋นใจ๋หื้อ พยายามเก็บหอมรอมริบแป๋งสถานีวิทยุชุมชนไว้ เฮาบ่ได้ไปไก๋ก็ประกาศธรรมใก้ๆ เนี่ย วันนึ่งชั่วโมง ชั่วโมง อันนี้บ่ใจ้ว่านำเอาเรื่องส่วนตั๋วมาอู้มาอวดตั๋ว บ่ใจ้ แต่จะว่าก็ว่าเต๊อะ ยอมฮับ เพราะว่าเฮาเป๋นผู้นำคนแล้ว จะต้องเป๋นไปอย่างอี้ เยียะเกือบกู้อย่างฮะ ในปี๋ตี้แล้ว 2 ปี๋ตี้ผ่านมา อยากจะใค่หื้อจาวบ้านเก็บขยะ ก็พยายามลงทุน จ้างละอ่อนเก็บขยะต๋ามบ้านต๋ามจอง เอาไปเผาก็มี เอาไปขว้างก็มี เก็บขวดเก็บอะหยังไว้ เป๋นผู้นำจ๊ะดีอะ แต่ว่าเปิ้นบ่ตวยอะ เปิ้นบ่ตวยต๋าม บอกกติกาอะหยังมี เปิ้นบ่ตวยต๋าม ตางวัดก็หันว่าบ่ได้ละ เยียะบ่ได้ละ ลงทุนไปเป๋นฮู้กี่แสนละ จาวบ้านบ่ตวยต๋าม เฮาก็ย้างเหีย ใค่เป๋นผู้นำจ๊ะดีอะ แต่ผู้นำบ่าเดี่ยวเนี่ยมันต้องเสียเงินเสียทอง บ่ใจ้นำบ่ดาย เสียเงินเสียทอง ก๋านก่อสร้างในวัดในวาก็ต้องชะงักไปได้หลายปี๋ เพราะไปเมาเก็บขยะหื้อปี้น้องสิบสาวจาวบ้าน แต่เปิ้นบ่หันดีหันชอบตวยหมู่นี้เป๋นต้น ก็เลยยั้งละบ่าเดี่ยว เอาตางใดแถม เอาไถ่ถอนจีวิตสัตว์ นำไป บางคนเอางัวเอาควายไปแล้ว เอาไปขายโจ๊ดเหีย บ่าเดี่ยวนี้เฮาก็ยั้งละ เอามาเลี้ยงเป๋นหมู่เป๋นหมู่ ในบ้านนี่ก็มี งัวก็มี ควายก็มี เอาไปเลี้ยงตี้อื่นก็มี อันนี้คือยกตั๋วอย่างหื้อฟังน้อยๆ บ่ดาย ว่าไปก็เป๋นก๋านอวดตั๋ว ครูบาอาจ๋ารย์ตุ๊เจ้าพระนายมีความฮู้มาอยู่ตวย เป๋นมหาปริญญาก็มี จบปริญญาแล้วก็มี เฮียนต่อก็มีเนี่ย ก็ขอเปิ้นเป๋นครูหื้อ หมู่ตี้เป๋นมหาก็ขอหื้อสอนบาลี หมู่ตี้เป๋นมหาก็ขอหื้อเปิ้นสอนนักธรรม หมู่ตี้จบปริญญามาก็ขอหื้อเปิ้นสอนอภิธรรมกา นักธรรมกาเนี่ย จะต้องตื่นตั๋วตลอดเวลา ต้องมีความขยัน ขอหื้อปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น หื้อมีโจคมีลาภ ปราบแป๊ชนะข้าศึกศัตรู ไปตี้ใดก็ขอหื้อคนฮักคนหุม เตวบุตรเตวดาก็ฮักก็หุมเน่อ ยกมือเน่อ ยกมือไหว้ จะปั๋นปอนละ 7 โมงละ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง